哎呀，哎，老板。老板，哎，今天晚上呢，到我们这个划船上来的客官还真不少哎啊。 哎呀，真不少啊。 真不少啊。哎呀。哎呀，Ladies and gentlemen，爹爹们，俺的奶奶们，兄弟姐妹们，大家晚上好。晚上好。啊。哎呀，哎，美女，你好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 ，身体健康啊。 你好，你好， 万事如意啊。你好，你好，你好，哎呀。哎呀。 哎，你好，你好。 哎。 哎，老大。 看么事啊？我脸上有花哇？包胭脂去的？ 哦，哦，哦。 哎，这伢子哪儿把红？哎。哎呀。 哎，老大。 啊？ 请。 来来来，我来摆造型啊。 你好。 哎，我麻烦你，站到光圈外头去，好不好的？哦。流年里康乾盛世，红尘中财色情痴，同都在夜海划船，演一段浮生。楼记开戏。 手中一碗白酒，跟着老大哈走。 浮生六记在手，定下成仙计谋。 嘿嘿，小子一来就向老天赢钱。 老子王二一心得道成仙。 得道成仙？哎，老大，这喝一碗稀饭呢，就能成仙呐？你哄我哦。 来，要想得道成仙呐，喏，还得靠这个。 这不就是浮生六记吗？ 耶，你晓得呀？ 陈府的老伯运粮时候，他哇，就把他们那点破事给写着。平时呢，只能看见那前四句，写的都是啊，感情是如何的恬淡，生活是如何的散淡，境遇是如何的惨淡。哎，依我看呐，简直就是扯淡。 扯货！那个前四句它有个么用噻？我们要的是那后两句。 后两句？这全世界的人民呐，都没有看过那后两句。在哪里有？ 在陈府他身上呢。 哎呀，你早讲啊！只要是在他的身上，那我还不是手到擒来？ 你呀，你偷不到。 哎，在他的身上，我怎么偷不到哦？ 在这个地方，这个地方，这个地方呢，你偷去的。那个陈三杯啊，我已经把他灌成八成醉，再找个人扮成芸娘，嘿嘿，这正是。折磨之，癫狂之，与他眉来眼去之，与他哭笑不得之，好让他顺顺溜溜，把海外线上的里外里是明明白白、顺顺溜溜往外提。得到了仙山得的西，咱就是头等云妹，甚至虎忽悠悠，飘飘摇摇，飘飘摇摇，忽忽悠悠，忽忽悠悠，飘飘摇摇，走上那仙山顶。阿弥陀佛，上帝保佑，上帝保佑，阿弥陀佛，阿弥陀佛，上帝保佑，上帝保佑，阿弥陀佛，阿弥陀佛，上帝保佑，上帝保佑。 啊，哎，老大啊，你这个手板手的啊，那可真不是吹的。 那是必须的。 哎，只是那个神父啊， 哎。 他不呆又不傻，你怎么让他呆呆傻傻又乖乖的，把他的过去演给你看呢？ 哎，你看看你手上拿的什么东西？ 一碗稀饭呐。 那你再看看我这个。 三聚氰胺呐。 我这个啊，植物萃取， 不含防腐剂， 纯天然。 么东西啊？ 迷魂药。 哦，迷魂药？哎呦，老大， 啊？ 我不去了喂。 姐姐姐姐姐，你看你那个小蠢样子哦，哎，你倒是想去，可是啊，你还没有这个资格。 那哪个去的？ 我啊，已经花了一笔重金，请了一位大牌耶。 大牌？ 哎。 韩再芬呐？ 再猜。 吴美莲。 我给你个提示啊。今日头牌。 于萍。 哎，猜到着。嘿嘿，我说喜儿来呀。 来着。 快。嗨，奴家喜儿，从小跟着干妈来到这登州海外，蓬莱静处，在这海船之上迎来送往的。是指望有个情郎哥哥带着我回江南去，像个小媳妇一样的过几天清静日子，也不枉我这一生嘛。哎，这不是痴心妄想吗？拿人钱财，替人解闷哦。哎呀，公子哥哥 哎！哎，喜儿，喜儿，哎，不是他，不是他哦。 啊，不是他呀？ 哎。 那是哪一个哦？ 哎呦，你寂寞死着，你还没有伴上吗？玉兰， 哎， 伴上。 哎，好嘞。哎，老大， 啊？ 你要个么款式啊？ 简约、贤惠，不落彩。 晓得着。样啊？ 简直就是一模一样，我的沈三太太。 王二啦，啊？我跟他死去的娘子长得真是一模一样吗？ 要是长得不一样呢？我花那么多钱，请你怎么说啊？哎，喜儿啦，今天晚上可就全靠你了喂。 洒洒水了。 哎，哎，你们呐，随着我的手，往那边看。终日蹉跎交对歌。浮生若梦，几离合。天南地北奔波交，深水残山已不多。小商沈福，不过一个两鬓斑白。此番重游登州，贩卖芸娘生前手编之物，颇得银两。哎呦呦呦呦呦！好大的海潮！闻听此地有海市蜃楼。阿玉！早生安歇了吧。 他就是那个沈痴啊。 嘿嘿，等他吃掉这碗稀饭呐，那才是真正的沈痴。哎，喜儿了，今天晚上可就全靠你了喂。 这…… 什么这个那个？何人叩门？ 是我啊！我怕，我不起。 大姐。 大姐，你仔细看看，我是哪个？ 你是？哎呀，莫不是在梦中？ 看来我还真像他老婆喂。沈郎，你真正把我忘怀了么？ 芸娘。你真的是芸娘吗？慢来，慢来，我这是在哪里呀？ 哪里？这里有你有我，不管它是哪里。 莫不是闲居在沧浪亭边，我去寻么？ 不是的。 莫不是闲居在饮马桥边，唱吟闲 筑？也不是。 敢莫是沦落在萧霜楼中，荒家野村？ 沈郎，这是我的闺房啊。 怎么？闺房？ 沈郎，你忘怀了么？那年8月18，你跟随母亲来到我家中玩耍啊，一见到我，你就吵着闹着，非我不娶。你母亲也疼爱于我，在这闺阁之中，托今夜之，你我定下良缘。你不记得了么？ 这个。只是 你这青丝尚在，我这灰白的须髯，又是从何而来？ 胡子，不就是道具吗？下掉不就找着？ 哦，我想起来了，那年我13岁，你掌我10月，我家的老佣人与我灶铺使用，我嫌灶铺悿腻，是你将我悄悄拉至闺房。这碗粥就是你为我藏下来的。 神郎。 温在手，好一碗白米红豆。如此光景，只可惜天上无月，若能伴一伴月老，也不负你我新婚燕尔。 这船里面怎么能出月亮嘞？神郎，月儿被云彩遮住了。 月轮当迟，月轮当迟。 何以月轮当迟？ 你我新婚燕尔，月轮当迟。 月儿若果真迟来，慢说是新婚燕尔，我还要与你白头偕老呢。 如此，纵使无眠，也要等这月光明照。 双双姻缘意，月光明照难。 芸娘，你这两鬓之上茉莉花香，甚是浓艳呐。只是这茉莉花香，乃小人香也。 我用小人香，乃是异小人，爱我小人者，却是君子谁？ 芸娘，卿当与我白头偕老。 此话怎讲？ 芸娘，你看，那不是明月么？来来来，你我一同拜拜月老。月下老人，你专司人间婚姻事，今世夫妇一生牵合，来世姻缘，还须阳间成礼。 唉，月老啊！ 芸娘，我见你眼中有泪，不知所为何来。 沈郎，今夜月光，白露为霜，你莫要着凉啊。 来来来，你我镜中坐下。 宇宙之大，同此一月，不知今日世间也有如你我二人之情形否？ 纳凉玩月，到处有之，只是一般的评论云霞，怎比我夫妇同观？ 想你我夫妇之外，也有那会心之人，独在闺中望月，与此月光不是一样的明亮么？ 一人赏月，哪来这双眉引章？ 引章？ 愿生生世世为夫妇。 愿生生世世为夫妇。沈郎，这是你要送与我的么？ 你我书信往来，你是不问，我是只问，也就是了。 不如都送与我吧。 却是为何？ 都送与我，你就不能出远门了。 好，那就都送与你。拿着这双生生世世引章，从此便要与你长相厮守。 正是要与你长相厮守。 哎，老大， 哎， 你说他是醉着的，还是醒着的？ 吃了我们纯天然的药，那肯定是醉着的嘛。 哦。哎，那我怎么觉得他比平时还要清醒，还要年轻呢？你的那个药啊，是不是没有用哦？ 你以为你现在是醒着跟我讲话哇？我跟你讲，你也听不懂，站那边下去。我啊，这个聪明人讲起，坏了，这下面坐的都是聪明人嘛，我跟哪个讲都得罪人。算了，我还是跟他讲吧。哎，于老了，来着。哎，我跟你讲啊，这有的人呐，他是醒着的，那就跟困着了是一样的，在家里对老婆儿子那是迷迷糊糊的，是吧？那再讲，这有的人呐，他是困着的，一旦讲起梦话来，那是口无遮拦，针针见血喂，是吧？来，再看看这个沈三白，吃了我们纯天然的药，褪去了花白的胡须，换上了昨日的青春，昔日的伴侣是颠倒伶俐，只会倜傥，在海上飞，在梦里游，像个疯子一样的自由，又像个傻子般的美丽呀。哎呀，你看他是醒着的还是醉的啊？ 哎呀，老大喂，我听你这么一讲哦，我还真不知道他是醉着的还是醒着的了。 是吧？还是他好忽悠些子。于老了， 哎， 我们呐一起把他叫出来啊。 哦，哎，老大， 哎， 这演得好好的，叫他出来怎么说？ 个孬子，哎，这接下来的戏他还不会演呢。我这个导演要找书教教他嘛。嘿， 么事啊？ 很么事啊，我的个妈咪，我正要与你长相厮守。 切。 我的个妈咪，搞得我肉直手的。 难得世上还有如此痴情之人，我是真的羡慕芸娘啊。 你呀，就不要羡慕芸娘了，快点把印章给我。 这块碑文呢，我留着，他叫沈三白，留住了这个碑文呐，我就留住了沈三白了。 你不要讲沈三白，你就是中发白，我都不管你。拿来，快点。咦，拿来。哎，你这个小妹儿嘞，你跟我来搞真的是吧？啊？哎，来，哎，两只小蜜蜂啊，飞到花丛中啊，飞呀飞呀飞。来，收住，收住，拿来拿来，愿赌服输，愿赌服输啊。哎，这是个么东西啊？别动。愿生生世世为夫妇啊！ 哎呀， 这是个么东西？这 新婚小夫妻， 搞不懂。 生活甜如蜜。哎呦， 哎呦，我的妈，哎呦，我口水哟，我的个妈咪！我脸上也生癣呢，我就找你呢，你看着呢。 王二啦，啊？这下面呢，该怎么演呢？ 是啊，老大，接着往下演着，我啊是最欢喜看言情小说了。 么子，你这还着急着？嘿你，哦，尝到甜头了吧？ 姐，快赶上。 哎，好的好的，这接下来呀，可比不得沧浪亭了喂。他们的父母看不惯他二人在一块腻腻歪歪，将他二人赶出家门。这一回呀，怕是要苦中作乐了哦。 苦中作乐？哎，王二啦， 啊？ 我不演了。 哎，你拿了我那么多钱呢，你敢不演就不演呐？ 哎呦，我只想天天欢乐，不想苦中作乐。 啊。 想那世间之人呐，也有不自由的时候哦。 哎，老大， 啊？ 他是怎么个苦中作乐啊？ 苦中作乐，怎比我锦衣玉食啊？ 哎呦，我的个姑奶奶！来来来来，趴着啊，来着来着，趴着着。哎，来来来来来来，please，请坐，请坐啊。来，慢点啊，哎哎，来，这个个书上呐，看的是清清楚楚。那个沈三白啊，带着芸娘是游遍了这个姑苏城呢。来，上虎扑，下灵岩，南至西湖，北至平山。虽然讲呢，这个住房面积是小了一点，但是配套设施很好的耶。而且他二人是恩恩爱爱，缠缠绵绵，好一对烟火神仙呢。 烟火。 哎呀，我的个妈！ 神仙。 姐姐啊，是是这。 是是。 是是。 沈郎，你有何去处，可让你我散散心怀？ 有了，离此1里路程，有一水仙庙，小有园庭。近日，洞庭仙君诞辰，百姓面悬琉璃彩灯，放起满天烟火。今日前去，正好供奉其神。 这个有意思。沈郎，可惜妾身是个女子，那样的灯火闹会，怕是去不得的。 怎么，去不得的？好，好，好，那我就独自去了。 沈郎，虽是去不得的，还是想去的。 为夫早有妙计。 妙计？ 你可扮作男子模样，随我一同前往。 如此。 待我取衣物来。 告劳，告劳。 好事，好事。如此，陈公子。 三白兄， 请。前面便是园亭了。你看那枝莲秀木，花中飘兰，花光满园。 我不得了。 园中那十对鸳鸯，园中女子，佳人相逢。 观看灯中景，要在灯景中。 你看这满园莲荷，天花春布，赏花丹心，春潮黄昏。 也是睁不开了。 看那五色火旗，珊瑚玉斗，千丈光影。哎，错了，错了。 哦，是了，是了。弟兄双双大家欢。三伯兄，你看那花灯之下，却是谁家女子？ 哎，慢来，干嘛呢？慢来。 干嘛呢？干嘛呢？你们是干什么的？当我们这是KTV呢？讨厌！哼！ 哼！晚的无礼，还望见谅。 只是想问一声，这花灯之会不纳女眷，你们是如何进来的？ 我家，我家都是内部家事，你管得到吗？ 就是，这大半夜的，你把我家小姐给吵了，你叫她以后还怎么嫁人呢？ 哎呦，就是把我给看到了，我还怎么嫁人呢？哎呦，我不干了我。 大姐息怒，你来看。我也是个女子啊。 扑棱咚锵！我的个妈耶，这明明是个男的，他偏偏说是个女儿的，这真正叫一个泰国人妖。我告诉你们啊，你们赶紧走，要不然我可就要报警了。我打110，我现在就打，我现在就打。哎，那个时候还没有这句哦。别动！嗨，我是这个。 芸娘，你看，那厢有一小舟，我们乘舟而去。船家，拉船过来。 哎呦，我要坐船啊！ 爸爸，走。 来。看到俺着。 大伯福寿。 好嘞。 看来，这个神父是个可以托终身之人呢。芸娘终究是我扮的角色，让她娶我为妾，也不晓得她愿不愿意。我问问她去。神郎，此间过坊有一女子，与你做妾可好？ 你我二人和美，又何须外求？ 哎，她并非寻常女子，与我容貌相似，锦心慧口，一般不二。 不好，不好。 如何不好？ 此人与你眉眼相仿，神情相似，来到家中，我实难分辨哪个是你，哪个是她呀。 还有个芸娘一般的人儿，照料于你，岂不好么？ 休要胡说。 偏要胡说，偏要胡说。我只问你，愿不愿意？ 想我沈三白真是好大的福气，有了个芸娘，又有了个水芸娘般的 喜儿。 哦，喜儿，她自是个欢喜，你我倒成了冤家了。 如此，说定了，说定了。 芸娘，你看天色不早，我们回家去吧。 神郎，你在讲些什么？ 回家去呀。 回家去。回家去。你说家， 说家， 家是什么？乍听之下，怎样回答？ 20年在海上漂天涯。 船上人不知道，还要想家。我的家。于老板，哎，快点，快点！ 哎，来着，哎，来着。 你快去找我妈妈，你跟她讲，我房间里的大箱子底下有我的赎身钱，那些钱呐，我都不要了。要是嫌它不够，加上我的首饰头面，我都不要了。我要跟着这个神郎回家去。 她要是不愿意呢？ 那么多钱，她肯定愿意。事情要是办成着，剩下的钱都给你了。 都给我啊？好，我这就去啊。 过来，过来。么事，你要跟他穿一条裤子啊？啊，他要是走了，我还怎么娶到我那个仙山呢？ 你要的是仙山，我要的呀是实惠。 你个吃货！哎，他那点钱算么东西？那个神三倍的钱，那才叫多嘛！啊，么事，不要的。 那你讲怎么搞的？ 怎么搞？来来来，来，这事情怎么搞？哎，喜儿了，来来来，来着。你也闹着？ 我怎么闹着？ 你要跟他轧去啊？ 嗯，是的呀。 哎呦，你是不晓得他被赶出家门，流落他乡着吗？ 那为么事？ 为么事？还不是因为你们女扮男装那点风流韵事。么事，你不信呐？你不信，我两个就演一回给你看看。于乐，扮上。 哦，哎，老大，扮么东西？ 我扮他伯伯，你扮他妈妈。我两个啊，把他家里那点旧事给他扮演起来。 啊，好嘞。哎，你给我搞好了？ 对了。 对好了，好。来来来，我两个啊，开始演啊。 好。 我说，老婆子啊， 哎， 这不是烦着吗？ 烦着，烦着。 拜见爹娘。 气死我中！小李刚，你气死我！你个奸夫，女扮男装，你又是什么？我的大人是怎么说？怎么说？哎， 爹爹，都是孩儿的不是。 你的不是，那是你的不是。他的不是，那是他的不是。你们各有各的不是。 哦，对，各有各的不是。妇人岂能为夫的？罪过，罪过，哎呦，真罪过哟！ 母亲，只怕都是些风言风语。 风言风语，若要人不知，除非己莫为。这个家里头啊，被你们搞的是鸡飞狗跳哦。 母亲，你这话又是从何说起呀？ 沈郎，且听爹娘教诲。 你不受福的。 你不思上进， 一堆没有用的东西哟。哎。 傻伢子，你看不破，世间处处有风啊波。你的脑比天还大，你们暂且挪挪我。哦。 芸娘，事到如今，只怕是苦中取乐，也不成了。 芸娘，看到了吧？这就是他。 窝囊废。 照这样下去啊，他们的前途那就是一个坑。 坟坑。 哎。 那是芸娘，要换成是我啊，我可不依。 喜儿嘞，你是不晓得，自从他们被赶出家门，那是百事不顺呢。想教书， 没人批； 想卖画， 没人骂； 四处碰壁，是焦头烂额。 断了顿。 你看没东西啊？ 就是没有饭吃着。 连叫花子他都不上门呢。 纵然是穷困潦倒，他们也有真情真爱。我要是那芸娘啊，此生足矣。 你要是那个芸娘，你可受得了那个苦哦。 哎。 要是真的能成为芸娘，我死又何妨？ 哎，这伢子惹着喜着啊。惹着喜好，惹着喜呀，我就可以早点去到我那个仙山上了。哎，喜儿啦，你能不能成为芸娘，就看这生离死别最后一下子着。哎，你就慢慢地往下面演啊。 哎呦， 你就慢慢地往下面演哦。 我与沈郎相亲卿相啊，不想我身患重病，只恐时日不多，难与沈郎白头偕老。 芸娘，芸娘，云梢雨阔，你又在操劳些什么？ 有人要我绣新锦一布，十日绣成，可得纹银数两。 新锦一布，百点千花，你如今又病成这般模样，不要再度操劳。 刺绣锦纹，可以消灾降福。 若这骤劳，必增腰酸头晕之疾，不要再火上喷油了。 休假丰厚，正可以解燃眉。 这燃眉之急，记得10年前，结账急需白银10两，家中银两不足，你还以阴差相付。如今他在京江盐市公干，我去与他讨还银两，有何不可？ 沈郎只记受人之恩，休提施人之悔。 如今为你破例何妨？只是留你一人在此。 愿君速去速回，勿以芸娘为念，时时牵挂，反叫为妻不安。 如此，芸娘。10日不成便100日，100日不成更千夜。一针一线无情剪，我杀恩爱百年间。 沈郎！ 芸芸娘，我回来了，我回来了。芸娘。 沈郎。 芸娘。 沈郎，你回来了。 回来了，银两讨回来了。 一路之上饥寒交迫，家中尚有不足，快快取来食用。 不忙，不忙。 沈郎，你可还记得当年闺阁之中藏珠之事么？ 焉能忘怀？ 妾身也是终身难忘，铭心刻骨。昔日易珠而居，只怕今日易珠而散。他日若作传奇，可名为痴珠寂寥。 芸娘，休要伤怀，如今有了银两，便可求医问药，你就可以痊愈了。 连日闭目，即飘然上下，如行云雾之中。 芸娘。 沈郎，我为家用，那苍黄皮下，藏秘香袋，洞庭灯会，水上清泉，所有家园风物，化家园，家园已失，春暖花开时节，草长莺飞时候。 哦，草长莺飞时候。人已逝，缘已尽，缘未尽，情未了。芸娘，芸娘沧浪亭，一杯酒，哄了香腮。我去选春花也败了态，手把桌扇儿，你做了回秀才。生生世世的张儿啊，别了我心。那满天的烟火，为谁换光彩？那水仙年年为谁开？家乡冷落小楼台，那明月清风好在在。臣女。 此身在何处？ 汪洋花亭中。 汪洋花亭中。回家去，回苏州去，回潇湘庭院去，回我的世外桃源，我去寻呐！哈哈哈哈！ 沈郎。 哪个喊我？ 君将飘然出世，舍我一人在此，于心安乎？ 你是？ 我是喜儿。 喜儿？芸娘。 想我喜儿，自做歌妓以来，从没有遇到过这样一个知己。宇宙天涯同此一月，不知今日世间也有如你我二人之情形否？ 纳兰婉约，到处有之。只是有一时海外仙山，逍遥极了，月下风舞，不思尘寰。不知你可愿去？ 愿去。 怕是要气绝钱财得罪妈妈。 无碍。 怕是要破衣献足女扮男装。 何妨。 拨了青丝误了平生。 拨了青丝，误了平生，我也愿随君去，愿去，愿去。 如此，我们去呀。哪里有什么海外仙山？这书中的海外仙山，不过是我和芸娘当日的幻想。 是假芸娘遇着假仙山了。 惭愧呀，惭愧！劳动你们骗了我这一程。这10年来，我日日所想，都因今日之骗，一一重现眼前。纵是骗我，沈复心中却甚是欢喜，只是无以为报，时时的于心有愧呀。 沈郎，不必惭愧，海外仙山真是有的，喜儿我今晚上见到着。 你见到什么？ 此时此刻，你就是青春不老的沈郎，我就是你的芸娘，这不就是海外仙山么？ 不知何子，信口雌黄而已。 这白纸黑字嘛，少了一点颜色。 哦。 应该是蔚蓝色的呀。 我也想跟着去啊。他们到哪里去着？也不在天上，也不在海里，那是到哪里去着？ 吃货，他们呐，那叫升华。 升华？ 那，拜拜。 哎，有了，有了，有了，哎，这戏还没演完呢，我两个还要摆造型嘛。哎，搬椅子去，好不好的？ 好好好，等着等着。 升华，升华。 来，坐。 哦，哦，好好，来，摆造型啊。 这回呀，我也要站在光圈里头。 哎，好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 ，必须，必须。我两个也升华升华。 好。 啊，摆好啊。嘿嘿，这正是夜航船重温旧梦，乔喜儿暗拟钟情。傻王儿错失仙境，沈三白再造复生。集中哦！